จื้อ ฮู้เสียงเรียงนามอะหยัง พอหันแล้วก็ตึงฮู้สึกฮักอี้เนาะ มันเหมือนกับคนเฮานี่เนาะ อันเนี้ยเปิ้นเรียกว่ากตปุญญาตานะ คือได้กระตำบำเพ็ญบุญกุศลมาก่อน พอมาฮู้มาหันหน้าต๋ารูปร่างลักษณะกั๋นแล้ว ก็ฮู้สึกชอบ ฮู้สึกฮัก เอ็นดู อยากคบค้าสมาคม อยากจะฮู้จักมักคุ้น อยากจะเอาเป๋นปี้เป๋นน้องกั๋น นี่มันก็เป๋นธรรมดาอย่างเนี้ยเนาะ คนเฮามันเกยได้ทำบุญสุนทานร่วมกั๋นมาเนี่ย มันเป๋นอย่างอั้น พอมาเกิดมาแถมจาตินี้ได้มาปะมาปบกั๋น ก็ฮู้สึกชอบพอกั๋น ตรงกั๋นข้ามนะ บางคนเฮาหันแล้ว เฮายังบ่ตันได้ฮู้จื้อเสียงเรียงนามอะหยังเตื้อ บางคนหันแล้วเฮาก็ฮู้สึกจัง มันคงจะเป๋นศัตรู๋กั๋นมาก่อนเนาะ ในจาติแล้วปางหลังนะ ก็หันแล้วมันตึงจัง โอ้โธ่ ทั้งๆ ตี้เขาก็บ่ใจ้มาเยียะหยังหื้อเฮา เฮาก็ยังบ่ตันได้ฮู้จักมักคุ้นอะหยังเขา แต่พอหันรูปร่างเขาแล้ว ก็ฮู้สึกจังขึ้นมาทันที บางทีก็จังสลิดปิดป้าง ห้องจังอะหยังบ่ฮู้มันเนาะ เนี่ย มันว่ามันเป๋นอย่างเนี้ยนะ เพราะฉะนั้น พญานาคราชเนี่ย มันมีลูกสาวอยู่จื้อว่าศรีทลาเนาะ ก็เลยหันสุรินทะกุมารนี่ถูกต้องต๋านะ ฮู้สึกฮักใค่ อยากจะเอาเป๋นลูกจาย อย่างนี้เนาะ ก็เลยยกเอาศรีทลา ลูกสาวลูกเต้าของตั๋วเองเนี่ย หื้อเป๋นกู้เจ้าจอมขวัญ แก่สุรินทะกุมารนะ ว่าอั้นก็มีหั้นนาแลนา จุมไพร่ไตรข้าน้อย หื้อได้จื้นจ้อยเจยบาน สุขสำราญย้อนเจ้า หื้อหายโศกเศร้าเคืองกา ยกเอาศรีทลาลูกเต้า หื้อเป๋นกู้เจ้าจอมขวัญแผ่นดินนาปันใหญ่กว้าง หื้อเจ้าสร้างเหลืองไหล จุมไพร่ไตรข้าน้อย หื้อได้จื้นจ้อยเจยบาน สุขสำราญย้อนเจ้า หายโศกเศร้าเคืองกาแด่เต๊อะ ว่าอั้นก็มีหั้นแลนา นี้ทิฏฐังขีญาสังวรรณนาวิเศษจ๋า ฮ้องเหตุสุรินทะผูกถ้วนแปด จ๋ากดแขวดเล่ามา ก็ขอหื้อศรัทธา มวลหมู่อดถ้าอยู่ดาฟัง ผูกหน้ายังมีต่อ ผูกนี้ก็ขอวาดวางลง ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล อ้าว ก๋ำพร้าสุรินทะกุมารผูกถ้วนแปด ได้บังคมสมเร็จเสด็จไปแล้ว เฮาก้อยฟังต่อกั๋น ในวันพัดหน้าเป๋นผูกตี้เก้า มันยังแหมสองผูกเต้าอั้นน่ะ เพราะว่าก๋ำพร้าสุรินทะกุมารนี่รวมแล้วมันมีอยู่ 10 ผูก ผูกตี้ฟังจบไปบ่าเดี่ยวนี้เป๋นผูกตี้แปด ต๋อนตี้สุรินทะกุมารได้เป๋นลูกจายของพญานาคราช เพราะว่าพญานาคราชยกเอาศรีทลาลูกสาว หื้อเป๋นเมีย นี่เนาะ เนี่ยว่าคนมีบุญได้กระตำบำเพ็ญบุญสร้างกุศลมาร่วมกั๋น ปะกั๋น ปบกั๋น ตี้ไหนอย่างใดก็ฮู้สึกชอบพอมักคุ้นกั๋นไปเนาะ นี่ก็ขอหื้อทำบุญทำตานไว้นักๆ มากๆ นะ จะได้ปะได้ปบได้ไปฮู้จักมักคุ้นกั๋นตวยเนาะ นี่แหละญาติโยมตังหลายเนาะ กำเดียวจะเล่านิทานหื้อฟังแหมอยู่นะ ก็ นิทาน นิทานพราหมณ์ลักเงิน เอ้า นิทานพราหมณ์ลักเงินว่ะ มันเป๋นจาใด ลักของของผู้อื่นมันก็ผิดศีลข้อตี้สองนี่เนาะ โต้ษธรรมอทินนาทาน ก๋านลัก ก็หื้อผลประจักษ์ในชาตินี้ นี่ วัตถุนิทาน มีว่า เอโก พราหมโณ มีพราหมณ์ผู้นึ่งอยู่ในเมืองสาวัตถี อาศัยพระเจ้าปเสนทิโกศลเลี้ยงจีวิต พราหมณ์ผู้นั้นฮักษาพระไตรสรณคมและก็ศีลห้า พระราชาก็ทรงพระกรุณา โปรดปรานประทานเข้าของหื้อแก่พราหมณ์นั้นมากกว่าข้าราชการทั้งหลายทั้งปวงทั้งหมด เพราะว่าพราหมณ์คนนี้มันเป๋นคนมีศีล และก็รักษาศีลนะ ด้วยบุญอันรักษาศีลก็ทำหื้อพญาปเสนทิโกศลโปรดปราน หื้อเข้าของแก่พราหมณ์นั้นมากกว่าคนอื่น มากกว่าข้าราชการตังหลายทั้งปวง เอกติวสัง อยู่มาวันนึ่ง พราหมณ์นั้นจึงมาคิดว่า พระมหากษัตริย์นี้จะฮักเฮาด้วยมีศีลหรือว่าจะฮักเฮาด้วยชาติตระกูล พราหมณ์คิดดังนี้แล้ว ครั้นออกจากตี้เฝ้าก็ไปลักเอากระดานเงินของนายช่างเงินมา นายช่างเงินฮู้ก็บ่ว่าอะหยังด้วย เพราะว่าเกรงใจ๋ ครั้นวันตี้สอง มหาพราหมณ์ก็ไปลักเอาเงินกำมือนึ่ง นายช่างเงินก็โกรธร้องขึ้นด้วยเสียงอันดัง โกรธร้องขึ้นด้วยเสียงอันดัง มหาชนา มหาชนตังหลาย ก็จ้วยกั๋นทุบตี๋พราหมณ์ บอกว่าพราหมณ์คนเนี้ยมันขี้ลักอย่างนั้นอย่างนี้ จ้วยกั๋นจับ จ้วยกั๋นยับ จ้วยกั๋นตี๋เนาะ แล้วก็จับมัดเอาไปถวายแก่พระราชา นี่ กล่าววาจ๋าด่าว่ามีประก๋านต่างๆ นานา ราชาตัง ทิสวา พระราชาได้หันพราหมณ์เขามัดมา จึงตรัสถามว่า ดูกรพราหมณ์ เหตุไรท่านจึงทำกรรมอันหยาบจ๊าปานดังนี้ พราหมณ์จึงกราบทูลมูลคดีตี้ต๋นคิดมาตั้งแต่ต้นจ๋นอวสาน หื้อพระองค์พระเจ้าปเสนทิโกศลทราบทุกประก๋าน แล้วจึงทูลลาพระราชาออกบรรพชาในศาสนา เจริญพระกรรมฐานภาวนาบ่เนิ่นจ๊า ก็ได้สำเร็จพระอรหันต์ ตัดกิเลสขาดจากสันดาน อันนี้ก็เป๋นเรื่องเรื่องนึ่งเนาะ เนี่ย คนเฮา ในเมื่อบ่มีเจตนาตี้จะทำ เพียงแต่จะทำเพื่อจะลองหายใจ๋คนอื่นว่ามันจะฮักเฮาด้วยอะหยังกั๋นแต๊ เนี่ยมันขาดเจตนานี่ บางทีโต้ษอะหยังมันก็บ่มีนะ เปิ้น กฎหมายเปิ้นก็เน้นเอาเจตนาเหมือนกั๋น เหมือนกับศีลธรรมเนาะ ศีลธรรมเฮาเปิ้นก็เน้นเอาความตั้งใจ๋ ความเจตนาตี้กึ๊ดนะ ว่าจะทำจะเยียะนั้นก่อนนะ ถ้าบ่มีเจตนาเดิม มันก็โต้ษน้อย หรือบางทีก็บ่มีโต้ษ มันเป๋นอย่างนี้ ต่อไปก็เป๋นนิทานแถมอันนึ่ง นิทานดาบสโกหก นิทานดาบสโกหก ยังมีนิทานแถมเรื่องนึ่งว่า ด้วยโต้ษอทินนาทาน คือผิดศีลข้อตี้สองเนี่ย ก็คือก๋านลักขโมยนี่นะ อตีเต กาเล กิละ ดังจักได้ฟังมา ในก๋าลล่วงแล้ว ยังมีดาบส ดาบสก็คือนักบวชอี้เนาะ นักบวช ยังมีดาบสโกหกองค์นึ่ง อยู่ในชนบทใก้เมืองพาราณสี อาศัยอยู่ในบรรณศาลาอันมีกุกุมภีสร้างถวาย พระดาบสนั้นไปฉันจังหันอยู่ในบ้านกุกุมภีทุกวันบ่ขาด กุกุมภีคนนั้นก็นับถือพระดาบสนี้ว่ามีศีล ก็จึงเอาทองไปฝังแล้วก็ฝากแก่ดาบสนั้น กุหะโก ฝ่ายดาบสโกหกจึงคิดว่า ทองมีประมาณเท่านี้ ควรจะเลี้ยงจีวิตได้ คิดแล้วก็ยักย้ายเอาทองไปเสียจากตี้เก่า เวลารุ่งเจ๊า พระดาบสก็เข้าไปฉันจังหันในบ้านแห่งกุกุมภีนั้น ครั้นฉันแล้วจึงลากุกุมภีว่า เรามาอยู่ที่นี่ก็ช้านานแล้ว เราจะขอลาท่านไปสู่ป่า ก๋านตี้มาละคนปนอยู่ด้วยมนุษย์ช้านานเช่นนี้ บ่สมควรตี้จะเป๋นนักปราชญ์ พระดาบสลากุกุมภีด้วยวาจ๋าดังนี้ กุกุมภีก็วิงวอน กุกุมภีก็วิงวอนพระดาบสยับยั้งหื้ออยู่ บ่ใค่หื้อไป พระดาบสก็บ่ฮับ นี่ จึงลุกไปจากตี้นั้น ครั้นไปได้หน้อยนึ่ง จึงคิดทำเป๋นมารยา ตีนังทะเปตวา เอาหญ้าคาวางบนชฎาแล้วก็กลับมาหากุกุมภี มีวาจ๋าว่า ดูก่อนกุกุมภี เฮาออกไปเมื่อกี้เนี่ย มันหญ้าคา มันติดอยู่ ของเฮาออกไป ธรรมดาว่าของตี้เจ้าของบ่ได้หื้อแล้วนี่ ก็บ่ควรแก่เพศบรรพชิต พระดาบสเข้าไปลวงกุกุมภีดังนี้แล้ว ก็ไป อถโข โพธิสัตโต ครั้นนั้นพระโพธิสัตว์ไปเที่ยวก๊าขาย ไปบริโภคอาหารอยู่ตี้บ้านกุกุมภีคนนั้น ได้ฟังดาบส โกหกว่าดังนั้น จึงมาคิดว่าดาบสผู้นี้จะลักเอาของกุกุมพีไป จึงทำมารยาสาไถหื้อกุกุมพีหลง พระโพธิสัตว์จึงถามกุกุมพี ท่านฝากอะหยังไว้แก่ฤๅษีองค์นี้บ้างหรือไม่ กุกุมพีจึงบอกว่า เอาทองไปฝังฝากพระฤๅษีไว้ พระโพธิสัตว์จึงว่า ถ้าฉะนั้นท่านจงไปดูทองของท่านเถิด ปัณณศาลังกุกุมพี ก็รีบเร็วออกไปสู่บรรณศาลา ก็บ่ได้ทัศนาหันทองของตน จึงวิ่งกลับมาบอกแก่พระโพธิสัตว์ พระโพธิสัตว์กับกุกุมพีก็ไล่ติดต๋ามไปทันพระฤๅษี จึงปากั๋นทุบตี๋จับเอาตั๋วของพระฤๅษี ติเตียนซึ่งความชั่วว่า ดูก่อนคนร้าย ท่านนี้กระทำกรรมอันหยาบช้า โกหกมารยา แต่หญ้าเส้นเดียวติดสะดานยังต้องกลับเอามาคืนหื้อ ตี้ท่านเอาทองเฮาไปบ่กั๋วศีลขาดหรือ ต้านนี้เป๋นคนทุศีลหาศีลบ่ได้ ต้านจะต้องลงไปสู่อบาย ดูก่อนฤๅษีคนชั่วร้าย ท่านอย่าทำกรรมอันหยาบจ๊าสืบไป พระโพธิสัตว์หื้อโอวาทกำสั่งสอนแก่ฤๅษีโกหก แล้วก็ปล่อยตั๋วฤๅษีนั้นไป พระโพธิสัตว์กับกุกุมพีก็ปาเอา ก็ปาเอาทองกลับมาบ้าน อันเนี้ยคือฤๅษีทำที ของตี้ติดตั๋วไปมันเป๋นของน้อย ทำทีเอามาคืน แต่ตี้เอาทองไปนั้นบ่เอาคืน เปิ้นเรียกว่าอันนี้มันเจตนาตี้ลัก เจตนาตี้ลัก นิทานอันนี้มันก็เป๋นไปอย่างนั้นนะ ญาติโยม ก็คงจะเอาไว้เต้าอี้ก่อนเนาะ กำเดียวจะอันได้อันประกาศอนุโมทนา สำหรับญาติโยมตี้บริจาคปัจจัย จ้วยเป๋นก้าน้ำก้าไฟ ก้าอุปกรณ์ตี้มันชำรุดทรุดโทรมเนาะ จะตี้ได้ซ่อมได้หยังนะ ตี้บำรุงฮักษาอุปกรณ์เครื่องเผยแผ่ เป๋นต้นว่าคอมพิวเตอร์ก็ดี ไมค์ก็ดี อะหยังต่างๆ เหล่านี้นะ พอดีว่าเมื่อวันตี้อะหยังน่ะ แต่ว่าวันซืนเนี่ย วันตี้ 27 ก็หา ติดจันทร์อังคาร ปุธ ผัด มันดูเหมือนวันตี้ 27 ได้ไปตี้อัน มหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย วิทยาเขตลำปาง ตั้งอยู่ตี้อำเภอกอคา เพราะว่าเปิ้นได้เคลื่อนศพเจ้าคุณวัด วัดบุญญาวาสวิหาร ตี้อยู่ในเมืองลำปางนั้น เคลื่อนศพของท่านเจ้าคุณไปไว้ตี้ มจร เปิ้นจะไปตั้งศพบำเพ็ญกุศลอยู่ตี้ มจร นั้น บัดเดี๋ยวนี้เปิ้นก็ตั้งศพอยู่หั้นอยู่นะ พอดีก็พระนักจัดรายการ ได้อู้จ๋ากั๋น นัดแนะกั๋นไป เปื้อจะไปร่วมทำบุญ ตี้เปิ้นย้ายศพของเจ้าคุณไปไว้หั้นเนาะ พอดีไปกั๋นตึงตุ๊ลุงสิทธิ์ไปหยังเนี่ย ปรากฏว่าตางเจียงใหม่บ่มา กาว่าเปิ้นมาก่อนฮู้แล้วฮู้ จะใดเฮาก็บ่ฮู้เนาะ เลยบ่ปะบ่ปบกั๋นสักกำ ก็เลยเสร็จเรียบร้อยก็ปะ ก็ปิ๊ก พอดีว่าไปปะใส่ญาติโยมตี้เป๋นแฟนรายก๋านคลื่นสีขาวเพื่อจาวประชาเนี่ย ตี้ฟังตางสถานีวิทยุในรายก๋านต่างๆ เนาะ อย่างรายก๋านของตุ๊ลุงดอย รายก๋านของตุ๊ลุงวัดห้างต่ำ รายก๋านของพระมหาเสาแก้ว อะหยังหมู่นี้เนาะ ญาติโยมเปิ้นก็ฮู้จักมักคุ้น พอดีได้ไปปะปบกั๋นตี้หั้น ก็จะขอ เปิ้นก็ได้ถวายปัจจัย เอกอะ เป๋นก้าน้ำก้าไฟว่าอย่างนั้นอย่างนี้เนาะ แล้วก็วันก่อนนั้น ตี้ไปตี้ไหนฮะ บ้านหนองยาวกั๋นเนาะ ไปทำบุญอะหยังนี่ พอดีก็มีป้อบุญธรรมแม่รัตนา สังคำฟั่นเนาะ บ้านโป่งหนอง หมู่ตี้ 3 ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็ได้ไปปะปบตุ๊ลุงเนาะ ตี้วัดหนองยาว ก็ได้บริจาคเป๋นก้าน้ำก้าไฟมาจ๋ำนวนปัจจัย 100 บาท อันนี้ก็ขอสาธุอนุโมทนาเนาะ กับป้อบุญธรรมแม่รัตนา สังคำฟั่น ขอหื้อบุญกุศลฮักษาอยู่ดีมีสุขเน่อ แล้วก็วันนั้นตี้ไป ตี้ไป มจร ตี้อำเภอเกาะคา ไปร่วมงานศพของเจ้าคุณพระราชธรรมลังการอย่างนั้นเนาะ ก็ได้ไปปะใส่ญาติโยมตี้มาจากบ้านหนองยางนะ บ้านหนองยาง ลำปางเนาะ ก็คือแม่บุญธิรา แม่บุญธิรา โยธา บ้านหนองยาง จังหวัดลำปาง ก็บริจาคปัจจัยมา 500 เนาะ ก็ได้รับเรียบร้อยนะ แล้วมีแม่พัด วงศ์พงษ์สายเนาะ แม่พัด วงศ์พงษ์สาย บ้านหนองยางเหมือนกั๋น จังหวัดลำปาง ก็บริจาคก้าน้ำก้าไฟมา 500 เนาะ แม่น้อย ทาอาสา อันนี้แม่น้อย ทาอาสา บ้านต้าโทกนี่นะ บ้านต้าโทก อำเภอเมือง จังหวัดลำปางเหมือนกั๋น โอ้ แม่น้อยนี่ใจ๋ถึง มาคนเดียวอี้หว่า เออ ขึ้นรถมา มาคนเดียว มาตี้ มจร วันนั้นนะ โอ้ ได้มาอู้กั๋นตึงตุ๊ลุง ปะตุ๊ลุงดอย ปะตุ๊ลุงวัดห้างต่ำ ได้อู้กั๋นหั้นเนาะ แม่วิน้อย ทาอาสา ก็บริจาคก้าน้ำก้าไฟมาเนาะ สาธุอนุโมทนาเน่อ แล้วก็มีโยมผู้หญิงแถมสองคน อันนี้ก็บ่ได้ถามจื้อเสียงเรียงนามเปิ้นสักกำ เปิ้นก็ว่าอยู่บ้านฟ้อนนี่ก็อยู่อย่างเนี้ย ตางลำปางเนี่ย ก็ว่าบ้านตำบลปงแสนทองอะอย่างเนี้ยนะ เปิ้นเอารถมา มาปะอู้กั๋นหั้น เปิ้นก็บริจาคเป๋นก้าน้ำก้าไฟมาตวย อันนี้ก็ต้องสาธุเนาะ อนุโมทนา ขอบุญฮักษาอยู่ดีมีสุขเน่อ ทุกคนทุกท่าน ตี้ได้กึ๊ด ได้กึ๊ดได้สร้าง สนับสนุนส่งเสริม หื้อรายก๋านนี้อยู่ไปเมินนาน เนาะ เออ อันนี้ก็เป๋นก๋ำลังของตุ๊ลุงตังหลาย ตี้ได้มาจัดรายก๋านออกอากาศสู่ญาติโยมตังหลายได้ยินได้ฟัง มันก็เป๋นธรรมดาเนาะ ก๋านใจ๊จ่ายก็ย่อมมี ก็แล้วแต่ญาติโยมอะนะ จะเข้าใจ๋ จะฮู้เอา ก็ขอขอบใจ๋อนุโมทนา ทุกคนทุกท่าน ตี้ได้ไปปะไปปบ ได้ฮู้จักมักคุ้นกั๋น วันนั้น เอ้า ก็คงจะมีเต้าอี้ แต่ก็จะขอแจ้งข่าวแหมอย่างนึ่งก็คือ ตี้วัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ซึ่งเป๋นวัดของตุ๊ลุงเนาะ ก็จะได้ทำบุญ ฉลองอาคารหอฉัน แล้วก็องค์พระเจ้าทันใจปางประทานพร นะ สร้างเสร็จเรียบร้อยพร้อมทั้งอาคารตี้ประดิษฐาน เฮาจะว่าอาคารก็บ่ใจ้เนาะ เป๋นซุ้ม เป๋นซุ้มตี้ประดิษฐานพระเจ้าทันใจ สร้างเสร็จเรียบร้อยเนาะ โดยช่างจังหวัดแป้ นะ จื้อเปิ้นตี้ฮ้องกั๋นก็คือลุงม้ง ลุงม้งอี้เนาะ แต่จื้อเปิ้นแต๊อะหยังก็เฮาก็ลืมไปเหีย วันนั้นเปิ้นขึ้นบ้านใหม่เฮาก็ไปเนาะ เปิ้นมาเป๋นช่างทำหื้อ จะสวยสดงดงามขนาดไหนอย่างใด เฮาก็ค่อยลองมาดูมาผ่อ เปิ้นประดับไฟมิบๆ มับๆ แล้วก็เพดานทำด้วยอย่างประณีตพิสดาร สวยสดงดงามอยู่เนาะ เออ อันนี้ก็ต้องขอขอบใจ๋อนุโมทนาเนาะ โยมตี้ได้ทำ ก็จะทำบุญวันตี้ 27 28 29 30 มีนาเนี่ย ป๋ายเดือนเนี้ย ญาติโยมคนไหนต้องก๋านจะมาเที่ยวมาแอ่ว มาทำบุญ ก็เจิญได้เน่อ เจริญปอนมาได้ จะมาวันใดอย่างใด ตั้งแต่วันตี้ 27 28 29 30 มีซอจากเจียงใหม่ตวย แล้วก็นอกนั้นก็มีมหรสพของตังนอกตังหยังเปิ้นจัดเปิ้นทำกั๋นนอกวัด อันนั้นก็ไปแถมอย่าง แต่ว่างานฟรีหมด บ่ได้ซื้อเข้านะ งานฟรี งานฟรี ไม่ต้องเสียสตางค์ อ่ะ อันนี้ก็อนุโมทนา กับทุกคนทุกท่าน ตี้ได้สนับสนุนส่งเสริม เปื้อหื้อต๋ามประเพณีนิยมเนาะ สร้างอะหยังทำอะหยังสำเร็จเสร็จสิ้น ก็ย่อมมีก๋านทำบุญเป๋นธรรมดา เปื้อประกาศหื้อแก่เตบุตรเตวดา สิ่งศักดิ์สิทธิ์ตังหลายได้ทรงฮู้เล็งหัน ว่าเฮาได้ทำคุณงามความดีจ๋นมีผลสำเร็จ ก็จะได้ทำบุญสืบต่อไป ถวายเป๋นสมบัติของพระพุทธศาสนา ในโอกาสต่อไป ท่านผู้ใดมีจิตศรัทธา ใค่ตี้จะนำโรงทานมาก็มาได้เน่อ มาบอกมากล่าวตวย จะได้ประกาศอนุโมทนา อันนี้ตี้ จองอะหยังมาก็มีเนาะ วันหลังก็จะต้อง จะขออนุญาตมาประกาศหื้อแก่ญาติโยมตังหลายได้ฮู้ได้ทราบ หื้อแก่เตบุตรเตวดาตังหลายได้อนุโมทนาชื่นชมยินดี ในคุณงามความดีของญาติโยมทุกคน นี่เฮาก็ต้องประกาศเนาะ ประกาศคุณงามความดี เอา แล้วก็วันตี้ 3 มีนาคมนี่นะ ก็จะได้ไปร่วมบำเพ็ญพระราชทานเพลิงศพของหลวงปู่วัดบุญวาทย์วิหาร ตี้จัด มจร อำเภอเกาะคา จังหวัดลำปางนะ วันตี้ 3 เปิ้นจะพระราชทานเพลิงศพ ตุ๊ลุงก็จะได้ไปร่วม เปิ้นนิมนต์มาเนาะ ญาติโยมคนไหนใค่ไปปะไปปบกั๋นก็ไปได้เน่อ ตี้อันมหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย จังหวัดลำปาง ตั้งอยู่ตี้อำเภอเกาะคา ในวันตี้ 3 มีนาคมนี่ เป๋นวันพระราชทานทั้งวันเลยวันนั้นเนาะ โอ้ ญาติโยมไปฮู้ไปหัน ถือว่าเป๋นทัศนานุตตริยะนะ คือก๋านหันพระสงฆ์องค์ข้าเจ้า เป๋นก๋านหันอันเยี่ยม อันดี ได้บุญได้กุศล ได้คุณงามความดี เปิ้นแป๋งปราสาท โอ้ สวยสดงดงามนี่เนาะ ราคาเป๋นสี่ห้าแสนเนาะ เอาละ ญาติโยมตังหลาย ขณะนี้เวลา 21 นาฬิกา 36 37 นาที ยังเวลานี่แถมประมาณ 20 นาที ก็จะได้เปิดโอกาสหื้อแก่ญาติโยม ตี้ฮับฟังรายก๋านนี้ อยู่ตี้หั้นตี้นี่ ใก้พ่องไก๋พ่อง อยู่แห่งหนตำบลใดอย่างใด ก็ขอเจิญเจริญพรรายงาน เข้ามายังโทรศัพท์ได้ นับตั้งแต่บัดเดี๋ยวนี้เป๋นต้นไป ก็จะได้ฮู้ว่า เออ มีญาติโยมฟังกั๋นอยู่ แล้วก็มีปัญหาหยังจะหื้อแก้ไขอย่างใดอี้เนาะ ก็บอกมาได้เน่อญาติโยม เอ้า สายแรกมาแล้ว สายแรกใผจา เจริญปอน สาธุ ตุ๊ลุงคลายเครียด เออ แม่อินมาแล้วบ่ เจ้า มา ฟังก่อนแม่วางเรดิโอนะเจ้า เออ แม่วางเรดิโอเนาะแม่เนาะ เจ้า เออ ชัดเจนดีบ่ พัดแล้วไปไหนบ่ได้ยินเสียงสักกำ พัดแล้วนะ เจ้า มันขัดข้องแม่ ฮะ ง่อมหาเหมือนกั๋นนะ เออ ง่อมกำก็เดินหาอยู่หรอก เออ นั่นกะ ฟังกู้คืนกู้ต๋น กู้คืนกู้ต๋นเนี่ย เออ กู้เจ๊ากู้คืนเนี่ย เออ เนาะ บ่ได้ยินแล้วก็ก้มหาถามหาแล้วกั๋น แล้วก็เป๋นยักษ์ย้า เออ เนาะ แต่แม่ เนาะ เออ มันขัดข้องทางอิเล็กทรอนิกส์แม่ เป๋นธรรมดาเนาะ เจ้า เจ้า เออ ตี้นี่ก็จะมี เออ ตานตุง ตานตุงวันตี้ 3 หรือ 8 ค่ำนี่ละ ก็จะมีปอยศาลานะเจ้า อ๋อ ตานศาลาอี้ เจ้า ตี้สะเมิงกะ สะเมิง วัดแม่อุ๊ยเขาเนี่ย อ๋อ วัดแม่อุ๊ยเนาะ จ้ะ วันตี้ 10 11 มีนา เออ วัดอะหยังก็จื้อเปิ้น แม่สาบเหนือ แม่สางเหนือ แม่สาบ สาบ เออ แม่สาด เจ้า อ๋อ แม่สาดเหนืออี้เนาะ อำเภอสะเมิง ตางผ่านไปบอกไปวัดจันทร์ ตางผ่านไปวัดจันทร์ วันตี้ 20 ป๋ายนี่ จ้ะ ฮะ วันตี้ 21 ตี้ 10 11 มีนา ฮะ จ้ะ วันตี้หยังก็ 10 11 มีนาเจ้า อ๋อ เอา 2 วัน 10 11 มีนา อ๋อ ได้วัน เออ แต่ เออ ดีละแม่เนาะ ผ่อก่อน ถ้ามีเวลาโอกาสอาจจะไปแอ่ว ใค่ไปหันตั๋วแม่ มีงานกับมีงานบ่ดูต้าก่ะต้านเนาะ ฮะ ว่าบ่มีงาน บ่มีงานนี่ก็ดูต้าก่ะ เออ น่าค่ะเนาะ งานเองก็บ่ดูต้า ได้อู้ได้จ๋าต้านนะ ได้ เออ ดีๆ อะเนาะ โดนต้านมหาสมชาติมาก่ะ เออ เออ เมื่อใดก็ไปตักลีนะ บ่มาดอยซางมาเตื้อ แต่ เออ ลียังไก๋เลย เออ แต่ อัน แต่ก็ดูพระเจ้า ขอบใจ๋เน่อ อนุโมทนา ขอบุญฮักษาเน่อ แม่อินเน่อ เป๋นร่มโพธิ์ร่มไทรของลูกหลาน เจริญปอน เจริญปอน เอาสายต่อไป มีก่อจ้า เข้ามาได้เลย อ้าว คนตี้โทรแล้วก็วางสายก่อนเนาะ ถ้าเฮาบ่วางสาย คนอื่นเข้ามาก็บ่ได้เนาะ เอาวางสายก่อนเน่อ อ้าว สายต่อไปจะมีก่อจ้า เออ มาแล้ว มาแล้ว เจริญปอน ครับ ไหว้สาครับต้าน อ๋อ ป้อบุญธรรม ครับ บ้านโป่งน้อง เป๋นจาใด อยู่ดีสบายเนาะ ครับ ครับ เออ วันนี้ไปไหนพ่อง อยู่บ้านไหน วันนี้ไปเยียะก๋านอยู่ครับ โอ้ ไปเยียะก๋านอยู่ ครับ แต่ เออ เยียะเมื่อเฮาเยียะได้เนาะ ทำเมื่อเฮาทำได้ ครับ ครับ มันบ่เครียดบ่ง่อมดี เยียะไปต๋ามก๋ำลัง เออ เยียะได้เยียะไปเรื่อยๆ กั๋นเนาะ เออ อะกะ มันบ่ว่างดี ม่วนโลด เยียะก๋านเยียะงาน อย่างเฮาก็เยียะกับเอกสารนั้นนั่นนี่ เออ เป๋นไปเป๋นวันๆ ครับ ดีละ ดีละ ขอทำจิตใจ๋หื้อมันสบายๆ ก็แล้วกั๋น จะไปเครียดกับปัญหาหยังต่างๆ เน่อ สบาย สบายเนาะ เออ ไหว้สาครับ เออ ดีละ ดีละ อายุ วัณโณ สุขัง พลัง ป้อบุญธรรม บ้านโป่งหนอง อ้าว สายต่อไป มีก็บ่มี สายต่อไป อ้าว เจริญปอน ไหว้สาหลวงป้อเจ้า อ๋อ อันนี้ แม่หยังก่อเนี่ย จ๋ำจื้อบ่ได้ ฉลาดแจ้ซ้อนนะเจ้า เออ แม่ฉลาดแจ้ซ้อน จ๋ำเสียงมันได้ละเจ้า จ๋ำเสียงได้ แต่จ๋ำจื้อมันบ่ค่อยได้ เออ จ๋ำจื้อมันได้ เออ อันตุ๊ลุงมันเปิ้นเสียวันใดเจ้า ตุ๊ลุงไหน ตี้ว่าตี้นั่น ตี้เขาว่าตี้น่ะ ตี้ไหน ตี้ว่าลำปางกะ ลำปางเลยเจ้า อ๋อ เจ้าคุณน่ะ เจ้า เจ้าคุณวัดบุญญาวาส อย่าเปิ้นเอาไปตี้อันสถานตี้ มจร อำเภอเกาะคา เปิ้นไปทำพิธี เกาะคาเนี่ยนะเจ้า เออ เออ เกาะคา เปิ้นเสียวันไหนหมู่เนาะ อ๋อ วันตี้ 3 วันตี้ 3 วันตี้ 3 มีนาเนี่ยก่ะ พูกวันฮือเนี่ยก่ะ โอ้ แหละ น่ะครับ วันนั้นไปหลายคนเนาะ ไปปะกั๋นปะ แม่พัด แม่อะหยัง ไปอะ บ่มีรถนะ อยากใค่ไปเหมือนกั๋น ก็แม่นั้นเปิ้นก็ขึ้นรถไปคนเดียวอะ ใจ๋เถิงขนาดนัก เฮาถาม ขึ้นมาสองต่อกั๋นนี่หว่า กับรถอะ โอ้โห เออ เออ แล้วบาง มันมีเหตุไปเหรอ อ๋อ แต่ เออ โต้ คนนักคนหลายเน่อ เจ้า เจ้าอยากใค่ไป ว่าใค่ไป ได้ฮู้ได้หันเนาะ เออ เปิ้นแป๋งนกหัสดีลิงอะหยังต่างๆ โอ้โห งานใหญ่งานโตเนาะ อ๋อ อยู่ดีสบายเน่อแม่ เจ้า เจ้า สาธุเจ้า สาธุ อนุโมทนา เจ้า สาธุ สาธุเจ้า อ้าว สายต่อไปเนาะ เอาเปิดโอกาสหื้อกั๋นคนเล็กคนน้อย อ้าว วางก่อนเนาะแม่เนาะ เอาอู้กั๋นแล้วก็วาง แล้วคนใหม่คนอื่นเข้ามาแถมนะ เปลี่ยนเวียนกั๋นไปเนาะ เอาสายต่อไป มีก่อจา อยู่ใก้ๆ อยู่ในตี้ไหนอย่างใด เจิญเข้ามาได้เลย มาแล้ว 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 อ้าว เจริญปอน ฮะ แม่น้อยนะ เออ แม่น้อยกา แม่น้อยตี้ไหน แม่น้อยตี้ปะกั๋นมานั่นกา เออ แม่น้อยตี้ปะกั๋นมานั่นเอ เออ ตี้ว่ามาคนเดียวอยู่ต้าโทกนะกา อ้าว แม่น้อยต้าโทกอะเนี่ย แม่น้อยต้าโทกมาแล้ว เออ แต่ เออ ฮะ เออ วันเดียวอยู่บ้านนะกา อยู่บ้านนะกา เจ้า อยู่บ้านเจ้า เออ ดีแล้ว ดีแล้ว วันนั้นปิ๊กค่ำก่อ ปิ๊กกี่โมง เดี๋ยวบ้าน 4 เจ้า เออ อันนี้แผวว่า 5 โมงป๋าย เกือบ 6 โมงเย็นน่ะ มันไก๋เนาะ รถวิ่ง 2 ชั่วโมงป๋ายก็แน่ นี่ก็ชั่วโมงป๋ายแล้วเนาะ 2 ชั่วโมงป๋าย นี่ก็วันตี้ 3 นี่ก็ได้ไปแหมอยู่ เออ หลวงปู่มาเด้อ เออ ไปก่ะ เปิ้นนิมนต์โล จะได้ไปปะกั๋นเปิ้นอะ แม่ก็ไปอยู่เนาะ วันตี้ 3 เนาะ แม่ก็บ่ได้ไปแล้ว เพราะว่าแม่ฟันของเราแล้วเปิ้นเข้า อ๋อ แล้ว เออ วันตี้ 3 เปิ้นเผาโล เปิ้นวันเผา วันพระราชทานนะ คนนักคนหลายพ่องหมู่เนาะ เอา ยินดีเน่อ อายุ วัณโณ สุขัง พลัง อยู่ดีมีสุข แม่น้อยต้าโทก ปะกั๋นแล้ววันนั้น เออ อยู่ดี เออ นั่นกะ ดีละ ได้ไปฮู้ไปหันกั๋นแล้ว อยู่ดีสบายเน่อ เออ อายุมั่นขวัญยืน กิ๋นข้าวลำน้ำลง เออ เออ เอา วางสายก่อนเน่อ แล้วคนอื่นเข้ามาแถมเนาะ เออ อ้าว สายต่อไปมีก่อจา อ้าว มาแล้ว อ้าว เจริญปอน เจริญปอนแหละ จากไหน เออ นี่ ฮะ อันนี้อันปุ้นรุ่นนี่ วันนั้นบ่ไปกะ บ่ได้ไปเจ้า เออ วันนั้นเฮาไปวัดไอ้หยังก็เนี่ย วัดพระแท่น วัดแท่นอะหยังก็ วัดบุญญวัฒน์ บ่ใจ้ใหญ่ วัดเจ้าคณะอำเภอวังเหนือ อ๋อ วัดบรรพต วัดบรรพตสถิต เจ้า เออ น่ะ เฮาออกมาตางน่ะ ตางอะหยัง อะหยังน่ะ คันคลองแหละ มาตางคันคลองแหละ เออ ออกมาตางหลัง ตางน่ะ ตางหลังเปิ้นน่ะ พดออกมาตี้หมามันนอนต๋ามข้างตาง นักใบ้นักบอดเป๋นปันมันน่ะ ฮะ โอ้ เขาไปป่อยอะ ถามกั๋นน่ะ ฮะ โอ้ ถนนเส้นน่ะ ตางนั้น มาตางหม่อนนะแจกข้าแหละ เออ เฮาพดออกมาตี้หน้าค่ายอะ โอ้ มาตางหม่อนนะแจก แล้วก็ถ้ามาตางบ้านแม่เพชร มาตางคันคลองขึ้นมาเหรอ เออ น่ะ คันคลองจะได้ ชลประทาน เออ เฮาบ่ได้สังเกต เฮาอันมาตางถนนตางหลังวัดน่ะ ตางนั้นน่ะ เจ้า โอ้โธ่ โมส่องตลาดข้างตางยังมีหมานัก แต่ว่าเขาไปป่อยไปอย่างมันอยู่ในป่าจ้ะ เอาไปป่อยอะ ฮะ เอาไปป่อย ป่อย เอ้ย แล้วก็หมู่ตี้เปิ้นเอาเข้าไปเลี้ยง เปิ้นก็เอาไปกั๋นนะ ใส่รถ เออ อะไรอย่าง เออ น่ะ เฮาไปดีอินดูอะ อยู่ต๋ามข้างตางถ้ากิ๋น เพราะว่าหมามันนักแต๊นักว่าเป๋นปันเว้ย โอ้โห นักกะ ตี้บางตั๋วบางนั่นมันก็พดมาอยู่ในหมู่บ้านเป้ก็มีหรอก เออ แต่พดมาอยู่ เจ้า บ้านอยู่หยังเนาะ เขาก็เลี้ยงไว้อยู่เนาะ เจ้า มันมาอยู่แต่เขาตี้เขาแป๋งฮังงัวฮังควายนั่นก็มันอยู่ปู๊นนะ อ๋อ มันอยู่ตวยคน มันได้กิ๋นตวย เขาก็เลยเอาเข้าหื้อกิ๋นกั๋น มันอยู่หั้นตวยงัว ตวยควายหั้น เออ แต่เนาะ ตางตะนากะตี้ไปบ้านแม่ ฮะ ตางเส้นนั้นกะตี้ไปบ้านน่ะ เจ้า ตี้ตวยคันคลองมาน่ะ เออ คันคลองไปเรื่อยๆ เจ้า แล้วก็เปิ้นจะมีสะพาน สะพานหลังตี้สามเพนี่ แต่เข้าบ้าน เข้าหมู่บ้านละหลังแรกนั่นสะพานบ้านสามัคคีเนาะ สามัคคีแล้วก็มาสะพานบ้านไห่เหมือนกั๋นนะ สะพานบ้านไห่มันอยู่แหมลายนึ่ง อยู่ลายห้วยตางปู๊น สะพานตี้นึ่งนั่นนะ ถ้าแม่นไปอยู่สะพานตี้สองเป้เหนือเป้นี่ โดยคันคลองมา แล้วก็ถ้าหากว่าจะพอโดยคันคลองไปตลอดตลอดไปออกตี้วัดคุบันนะ วัดบุญหนัก วัดคงมอ วัดหยังปู๊นตี้เสด็จปู๊นนะ แต่จะพดไปตางเจียงฮายนะ ตางนั้นก็ได้ ตางนี้ก็ได้ ไปพดออกตี้ลาดมงคลหั้นก็ได้ ตี้เฮาพดออกมาหั้นมันเป๋นอะหยังหมดเลย เนี่ย มันเลยตี้หน้าค่ายไปตางเหนือปะ แล้วก็ถ้าหากข้ามสะพานตี้ว่าปะหมานักๆ แต่เลี้ยว เลี้ยว เลี้ยว เลี้ยวขวามาตางบ้านแม่เพ่นนะ บ้านหมอ อ๋อ เถิงนะ แล้วก็มีสะพานแถมสามหลังนะ เออ หลัง นะ พันมาเข้าหลังตี้สามเพ่นี่ ข้ามอยู่ สะพานก็ข้ามอยู่ ดูเหมือนหลาย แต่จ๋ำบ่ได้ สะพานหลังตี้สาม หลังแรกนั่นตี้เฮาพดออกจากตี้ปะหมานั่น มันเป๋นสะพานบ้านสามัคคี อ๋อ อันกะ แล้วก็หลังต่อมาแหมสะพานสีฟ้าสีเขียวอย่างเนี้ย เป๋นของบ้านไห่ บ้านไห่เหมือนกั๋นนะ แต่เปิ้นอยู่คนละลาย เป๋นลายห้วยตางปู๊น ลายแม่อยู่ลายตางเหนือเพ่ อันก็ลุกจากหั้นไป ไอ้ก็ค้าก็บ่ใจ้ไก๋กะหา ไก๋อยู่ก่อ ไก๋ละอยู่อะ ไก๋ บ่พอไก๋ เนี่ย วันตี้ 3 เนี่ย เฮาก็จะปิ๊กไป จะไปอยู่ตี้หั้นน่ะ บ่ได้ไป มันมีใผไปส่ง มันไก๋เนาะ มันไก๋ เออ ไก๋ ไก๋ มีใผไปส่งแล้ว แต่ทำบุญได้ทำแล้วครับ มหาสมศักดิ์ เออ แต่ทำบุญฝากไว้ได้อีก จะได้ทำแล้ว ได้ตั้งใจทำอะ แต่เฮาบ่ได้ไป บ่ได้ อ๋อ เป๋นหยัง เป๋นหยังเนาะ เฮาบ่ได้ไป เฮาก็เอาบุญไป เจ้า เอาบุญมา ไปไหนก็ขยาก เดี๋ยวมันเจ็บหัวเข่าเนี่ยมัน เออ นั่นแหละ แก่เฒ่า ไปยะ มันปิดไปอะ เมื่อกุมกับลำไม้ เฮาก็บ่ได้ไป มัน แล้วมันก็บ่มี มันมีมาเมื่อเฮาแก่เฮาเฒ่าแล้ว เออ เนาะ ก๋ายไปบ่ได้ เอาใจ๋ไป เอาความดีไป ได้หมด กะตึงฟังเปิ้นสอนอภิธรรมตึงวันนะ เออ เปิ้นถ่ายทอดเนาะ เจ้า นั่งอยู่บ้านนี่ไวของ นั่งของ เออ ไวอยู่บ้านก็ได้กะเนาะ ได้กะ ได้หมดอะ จิตใจ๋เฮาเถิงโล เจ้า ฟังเปิ้นจ๋นจบนะ จ๋นจบอะเนาะ เจ้า เปิ้นสวด เปิ้นเทศน์ เปิ้นหยังโล เจ้า แต่เฮาก็ใค่ไปตึงไปบ่ได้ วัดบ้านบรรพตวันนั้นก็ไปก่อนเนาะ ฮะ ไปแล้วบ่ปะกั๋นนี่ โอ้ นี่อยู่ตังหลังวิหาร ตังเพ่ ตังโฮงครัว เพ่ โฮงตานเพ่นะ อันกะ เออ แล้วพระอาจารย์ให้อยู่ตังหน้าปู๊นน่ะ เออ เฮานั่งธรรมาสน์ เออ นั่งอันอาสน์สงฆ์อะ อยู่ในวิหารน่ะ นี่อยู่ข้างวิหารตะวันออก ตังนั้นน่ะกะ ตั้งแต่ตี้เฮาเข้าไปหั้นแล้วก็เลี้ยวไปหั้น ต๋อนเฮาสั่งละอ่อนไปอะ เดี๋ยวละอ่อนไปส่งกะ เอารถเครื่องไปกะ เจ้า ใจ๋เถิงขนาด อ๋อ ลุงจานไปแทบบ่ไก๋บ้านเนาะ เจ้า ซ่อนรถจักรไปเหียกะ ประมาณ 2-3 กิโลกะ ประมาณนั้นน่ะ บ่ นี่เก่า มันบ่กับไก๋ แต่เฮาไปคัดของไปนะ ไปคัดของไปกับไปเข้าสะพานบ้านไฮ่แผ่นดินทองปู้นเลย สะพานตี้บ้านไฮ่พัฒนาตี้ อบต. นี่นั่นน่ะ สะพานนึ่งแล้วก็ล่องไปแถม ไปเข้าสะพานบ้านไฮ่แผ่นดินทอง นั่นน่ะค่ะ ขึ้นตางไปตลอดอะ ไปเถิงวัดปู้นน่ะ วันหน้าก่อน บางทีมันจะได้ปะกั๋นอยู่ เออ ขอบใจ๋เน่อ อนุโมทนา เจ้า อยู่ดีมีสุขนะ กดไปหลายกำแล้วเนี่ย กดไปหลายครั้งเหมือนกั๋น อันกะ เออ เดี๋ยวเปิดโอกาสหื้อคนอื่นเข้ามาแหมเนาะ เออ เจ้า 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 สาธุ สาธุ เจ้า อยู่ดีมีสุข เจ้า ไหว้สาเจ้า ครับ เอ้า ใผจะเข้ามา เข้ามาได้เลย ยังเวลาแถมน้อย จะได้แหมสักสองสาย สองสามสายเนาะ ใผตี้อยู่ตี้ไหนตี้ไก๋อย่างใด รายงานเข้ามา อ้าว มาแล้ว มาแล้ว อ้าว เจริญปอน ว่าจะได้ ฮะ จากไหน อ๋อ หนองล่องแม่ศรีกุล แม่ศรีกุล หนองล่องลำปาง เออ 27 อะ เออ บ่ได้ไปกำกาตี้อัน มจร นะ แล้วเราวันตี้ 3 นี่เราจะไปก่อ เออ ไปก็ปะกับปู้นเน่อ ฮะ เออ เออ เขียนป้ายติดเอาเอง เอา จะได้ดีอะ ถ้ามันคนนักคนหลายอัน แต่มัน เออ จะปะกั๋นได้อย่างใดน่ะเนาะ คนนักเนาะ ตุ๊เจ้าพระเณรก็นักเหลืองห้าม บ่ฮู้ใผเป๋นใผเนาะ เออ จะได้อะ จะเขียนป้ายติดก็อายเปิ้นก้า เปิ้นว่าตุ๊เจ้าผีบ้า เออ นักอะ เอา เออ มันต้องนัดกั๋นตี้ใดตี้นึ่งอะ ฮะ เมืองฝาง เออ ไปกับเปิ้นคงจะไปอยู่ ถ้าจะไป ตุ๊ลุงดอยลอ จะไปอยู่ก้าเนาะ เอาละเน่อแม่เน่อ วันนั้นก็ปะกั๋นเนาะ ถ้าไปก็ ขอบใจ๋อนุโมทนาเน่อแม่เน่อ หมดเวลาละ เออ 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 ดีละ ดีละ ขออนุโมทนาสาธุกับทุกคนทุกท่านตี้เปิดเครื่องรับฟังรายก๋านประทีปธรรม เรื่องดำเนินรายก๋านโดยตุ๊ลุงวัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงเป้า จังหวัดเจียงฮาย ต๋อนนี้ก็หมดเวลา เวลาหมด เฮาก้อยปะกั๋นใหม่ในวันพัดหน้า ขอขอบใจ๋อนุโมทนาเจ้าของสถานีทุกๆ สถานี ตี้ได้ถ่ายทอดเสียงนี้เนาะ ออกไป หื้อแก่ญาติโยมตังหลายได้ยินได้ฟังกั๋น ขอหื้อทุกคนทุกท่านอยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บ นานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภวาสนาบารมี มีคุณงามความดีอยู่กับตั๋วตลอดไป ทุกคนทุกท่านด้วยเทอญ เจริญปอน